รโมชั่น ภูมิใจเสนอสุดยอดเบื้องต้นก่อนทำนองขอนแก่น แชมป์ตลอดกาล คณะหนึ่งในสยาม เสนอผลงานจากปลายปากกาสุดรักสุดหวงของอาจารย์สวัสดิ์ ทวิชา นั่นคือผลงานนิทานในท้องเรื่อง อำนาจเงินตรา วาสนาผู้บ่าวแก่ พี่น้องฟังเด้อ พี่น้องผู้ฟังเอ๋ย หนึ่งในสยามนำเสนอสนองท่านด้วยผลงานเรื่องใหม่ๆ พวกพี่น้องเคยได้ยินแล้วไป คันได้ฟังเรื่องนี้สิเห็นหม่องบ่อนสะออน ตั้งแต่คราวก่อนกี้เคยฟังเรื่องบอดตาใสพี่น้องเอ๋ย พร้อมถึงอ่าวตาฟางเคยโด่งดังจนลือก้อง ในตอนนี้ลองเข้ามาฟังเรื่องนิทานธรรมอันล้ำค่าพี่น้องเอ๋ย คันได้เปิดป่องไส้ คันได้ไขป่องทาง สิเห็นก่อนคุ้มกอง ในตอนนี้ยังบ่ทันได้พ้อรอก่อนก็ได้เรียกฟังเอ๋ย เชิญหันมาพบบ่อนสะออนในตอนนี้ บ้านนาดีเป็นตอนเริ่ม พ่อขุนบ้านออกประกาศ ซุมญาติและพี่น้อง เมียของเจ้าสิแม่นไผ โอกาสนี้ทีมงานในสยาม ขอจูงมือสูงเกียรติของพี่น้องแฟนๆ พบกับเพลงหวานขวัญใจประชาชน ปรีดา สุริยัน รับบทเป็นพี่ชายในโอกาสพี่น้อง เชิญ หนึ่งในสยามข้ามาเจ้า ศรัทธาเฮาให้เจ้าจื่อ โอ้ย พี่น้องเก่ากะยังลือกระจายคือฮ่มไม้ ไผพ้อกะเงี่ยงคอย เจริญมาบ่ด่างพ้อ ฝากใจต่อผู้ยังว่าง ขอฝากฟังผลงานอีกเพียงจักครั้ง ผู้ฟังเอ๋ย เสียงที่ดังมานี้ ชาวคณะหนึ่งในสยาม ลูกหลานเจ้ามาลำส่ง ชาวบ้านไพรพุทธไทยสงฆ์ บุรีรัมย์ตำฟ้า พาซึ่งดอกสุมสูง ทางชุมพลเขตส่ง พี่ไม้ส่ง แต่ความฝันหันไปทางดงเข็ง ปลายกิโลศูนย์พุ้น อำเภอโพนหนองสองห้อง คอนสวรรค์ชัยภูมิ หลายบ้านเคยได้ผ่าน เขตธานีเชียงคาน จังหวัดเลยด่านซ้าย สายส่งดอกซอยงาน หนึ่งในสยาม ชื่อบ่ดังท้อฟ้า แต่เว้าง่าย พ้อปานหยังท่านผู้ฟังสนใจให้จื่อจำเสียงไว้ พวกลูกหลานสิขอเป็นคนใช้ หากมีงานให้ไปแว่ หนองไผ่เหนือขึ้นอำเภอชุมแพเด้อแม่ป้า บอกซุมเจ้าไปแวะยาม เด้อแฟนเอ๋ย ขอสวัสดีท่านลุงอาปานาบาว เจริญพรทั้งพ่อตาและแม่ตู่ผู้ใจตั้งต่อนิทาน สมมุตินามไปในเรื่องผมพี่ชัยนั้นเป็นชื่อพี่น้อง บิดาเป็นผู้ตั้งนามเฒ่าแต่อ่อนเยาว์ ตอนนี้อายุชายก็ล่วงเข้า 20 ปีปลายได้พ้นผ่าน คิดอยากมีคู่ซ้อนนอนร่วมห่วมหมอนซะแล้วตกมาปีนี้ พ่อกับพ่อขุนแม่อำค่า มีน้องอยู่สี่ห้าคนแต่ก็เป็นชายล้วน มื้อนี้นะ เห็นผู้บ่าวผู้สาวพากันไปทางวัดทางวา สิพากันไปย่องกระทูบเฮ็ดต้นธูปใหญ่ใส่บุญออกพรรษาว่าซั่น ว่าสิชวนน้องออกไปเที่ยววัดเที่ยววา ว่าจั่งใดน้องหล่า อ้ายวิชัยครับ เป็นจั่งใด สิไปใสน้ออ้าย เอิ้นน้องมาหน้าตาซื่น คือยังตื่นแต่เช้า สีหน้าซื่นบานแท้อ้าย สิไปใสครับมื้อนี้ เชด ได้ครับอ้าย มื้อนี้อ้ายเห็นผู้บ่าวผู้สาวพากันไปทางวัดทางวา เอาไปวัดแล้วมันเป็นหยังครับ เพิ่นว่าสิพากันไปย่องกระทูบว่าซั่น ไปหยังย่องกระทูบอะ ย่องกระทูบเฮ็ดต้นธูปใหญ่ใส่บุญออกพรรษา ใหญ่เป็นบ่าวแล้วยังบ่ฮู้จักว่าย่องกระทูบเป็นจั่งใดอยู่ จักแล้วผมเกิดเมื่อวานนี่เนาะ เขาสิเฮ็ดต้นธูปต้นเทียนใหญ่ใส่บุญออกพรรษาซะนี่ โอกาสดี อ้ายว่าสิชวนพวกเจ้าสี่ห้าคนให้พากันไปเล่นแส่เล่นสาวทางวัดทางวาซะนี่มื้อนี้ ว่าจั่งใดน้องหล่า เอาไปเล่นสาว เออ อุ้ย บ่ต้องไปเล่นไกลดอกอ้าย บ่ไปเล่นไกลสิไปเล่นอยู่ไส หน้าเวทีนี่จักอึดจักอย่างเล่นแล้วโลด โอ้ย มันบ่ดีเด้เล่นสาวหน้าเวที ขาถืกผู้สาวเพิ่นหัวแตกบ่ฮู้เมียเด้ บ่เป็นหยังแตกก็ยอมดอก ก็อยากเล่นนั่นน่ะ บ่เห็นติเมื่อกี้นี่ สี่คนนั่งขอมออยู่น่ะ เอาจั่งซี้ซะ อ้ายว่าออกไปทางวัดทางวาดีแล้ว โอกาสดีตกมาปีนี้ข้าได้ลูกได้เมียนำเพิ่นซั่นเด้ ซั่นก็ฟ้าวไปตั๊วอ้ายไป ไป ฟ้าวเดินทางกันไป สัมมาคารวะน้อมผมมากลอนให้แฟนฟัง ทีมงานดังที่เคยเชียร์ อย่าเบื่อลืมให้เที่ยวใส่ โอ้ยแฟนเอ้ยแม่นจั่งใดอย่าวางถิ่ม อย่าให้เก่าลงสนิม ใส่แล้วอย่ามีมน ขวัญใจแห่งมหาชน ขออยู่ดนเคียงคู่ฟ้า ท้าพี่พื้นแผ่นงาม เสมอดินคู่น้ำ ลำคู่กับแฟนฟัง เสียงแคนดังอีสานเฮา กล่อมพนาประชาบาล ทีมลูกหลานยังคงมั่นจันทร์วันเพ็ญบ่แกล้งท้อ 10 นิ้วยืนขึ้นแยงยอ กับผมขอมารับใส่ ผู้ใจกว้าง ผู้สู้งาน เจริญล้น ได้ไหม ขอเดินทางไกล เสียงแคนดังจน จน จากคนเป่าที่เจ้ารัก มาสมัครเป็นแฟน จั่งเป่าแคนแทนเสียงอ้าย เป่าหลายยาวหลายซอย สุดเสน่ห์แล่นแล้วตรอย ขอความมักจากน้อง สิคองได้แน่บ่น้อง แล่นแล้วตรอย แล่นแล้วตรอย แล่นแล้วตร พระคุณหลายเทียมทอฟ้า ที่แฟนว่าบ่ลืมไล่ กำลังใจยังพอมี ได้ที่มาบ่ลาลาง แฟนผมเอ๋ยฮักบ่จางยังหนักหนา แฟนเก่าใหม่บ่ไล่ลา ศรัทธาจ้างบ่วางปล่อย เสียงย้องซาปานคมลอย บ่ถกถอยเที่ยวแวะเว้า นำทางเข้าบ่เล่าวาง แฟนโทรถามวันที่ว่าง ต้องการหนึ่งในสยาม เที่ยวโทรถามทุกคืนวัน ติดต่อคิวแต่งานไว้ แฟนผมเอ๋ยบอดตาใส เคยฟังแล้วอ้าวตาฟ้า เคยได้ม่วน คืนนี้แหมแฟนยืนนั่ง อย่าเล่ล้วน เอานิทานเรื่องใหม่แล้ว ขอเชิญท่านได้รับฟัง จิตจ่อจงลงต่อตั้ง แฟนยืนนั่งทะเลาะชม คือดังจงกลางวังเวิน บ่เปิดลอยขึ้นเทิงน้ำ แฟนไหลลามมารอท่า พอสวัสดิ์แถววิชาหามาแล้วนิทานใหม่ ประยุนศักดิ์เขียนก้อนใส รับรองใสคือแผ่นแก้ว แฟนฟังแล้วม่วนบ่ลืม ในคืนนี้ สิบนิ้วยอมมือนบขึ้นใส่เศียรเลียนน้ำ พ่อใหญ่ขุนคือน้ำขา ยายอำคาเป็นเมียมิง พี่เขตพี่ชัย พี่ไล่พี่ลม พี่เลิงพี่ลัก มีนำกันหลายพี่ บ่มีอีปิมาแกมจักหน่อย เกิดมาได้ตั้งแต่ลูกผู้ชาย บ่ได้ลูกผู้หญิงแกมนำบ้านนำเมืองเพิ่น เพิ่นบอกว่าให้เฮ็ดท่านั้นท่านี้ก็เฮ็ดนำเพิ่นอยู่ดอก ออกมาก็เป็นผู้ชายคือเก่า เจ้าจ่มหยังเดี๋ยวนี้พ่อสู จ่มเจ้าบ่ออกผู้หญิงให้ข้อย เฮ้ย เจ้าก็ได้ เว้าอีหยังขึ้นกะท่านั้นท่านี้ อยากอายบ้านอายเวียงเพิ่นเนี่ย เอา เจ้าของเฮ็ดบ่เป็นก็บ่ว่าติ เอา เจ้าก็ได้เนาะ จะเว้าปานนั้น ข้อยก็ยังเฮ็ดคือเพิ่นบอกอยู่ มันหักบ่ได้ เฮ็ดจั่งใดเนาะ บ่มีน้ำยามันเป็นจั่งซี้ล่ะ อันมื้อนี้ข้อยคิดนำเสี่ยว พ่อเสี่ยวจ่อย แม่นเสี่ยวจ่อย พ่อเสี่ยวมีติ จักเป็นจั่งใด 4 ปีขึ้นหลังแล้ว แต่ว่ามามื้อนี้ข้อยคิดฮอดเสี่ยว อยากพาเจ้าไปยามเสี่ยวซั่นเด้ เจ้าสิพาข้อยไปยามพ่อเสี่ยวแม่เสี่ยวติเฒ่า เสี่ยวมี เสี่ยวจ่อยบ้านโนนจาน 4 ปีขึ้นหลัง เสี่ยวเคยมายามผู้ข้า ผู้ข้าพายากเวียกยากงาน ประกอบกับเมียเป็นคนขี้ถี่แหน่จักหน่อย เลยบ่ได้หาข้าวหาน้ำสู่เสี่ยวกิน กลับคืนบ้านอาลาดตาตอนพุ้น พ่อสูเอ๋ย เว้าเรื่องจำได้ ข้อยจำได้เบิดซุหม่อง แต่ว่าข้อยคือสิบ่กล้าไปนำเจ้าดอก เจ้าคิดเห็นตอนเจ้าขี้ถี่ติ ข้อยอยากอายเขาซั่นเด้ เดี๋ยวนี้ได้ยินข่าวว่ามันร่ำมันรวย ได้เป็นฮอดพ่อใหญ่บ้านพุ้นตั๊ว อุปาท ก็เป็นตาสะออนเขาแต่เฒ่า เฮาไปยามเขาลองเบิ่งเนาะ เป็นจั่งใดเจ้าก็สิพาข้อยไปติ ไปยามมันลองเบิ่ง มันสิต้อนรับเฮา คือตอนเฮาบ่ต้อนรับมันบ่ คันเจ้าพาข้อยไปทางใดข้อยก็ไปเบิดละเท่านี้ ไป คันว่ามันสิแดดฮ้อนกลางทางเด้อข้อยว่า โอ้ย สิพาเมียไปยามเพื่อน บ่าย 3 โมงจั่งสิตา ไปยามเสี่ยวเบิ่งจักคราว 4 ปีปลายบ่พบเพื่อน ย้านเลือนลางบัดห่างลืม ไปยามกันให้เสี่ยวปึง แต่เป็นหนุ่มได้เที่ยวหา แก่โตมาเป็นแนวใด สาว่าใคร่เขารวยล้น อำคาเอ้ย คราวมันจนมาขอข้าว สองคนเฮาฮอดบ่เบิ่ง ก็ธรรมดาแล้วนะ มันยากเวียกยากงานนะเจ้าก็ได้ โอ้ย ย้านหลายเด้ ย้านใจเสี่ยวปานกองเพลิง เวลาหึงมาคิดพ้อ ตามีเพื่อนให้เสี่ยวแพง เฮามายาม เอาวะ นอนเสียทีคนรักพี่จริงใจ เมื่อวันใหม่จะได้ร่วมแรงแข่งขัน นอนหนุนตักสายรักสายสัมพันธ์ มบางบังเงาด้วยสัตย์ซื่อ จับมือแน่นๆ แทนนิ้วหักหลัง บ่พื้นอาย คันแม่นไผพาน ไม่อาจตายแทนแท้คิงปกป้อง นอนสาน้องไผพานบ่พาน หาในท่านเรื่องเขามาเว้าสู่ฟัง เมื่อครั้งองค์พระราม เว้นตามจากพระลา ติดตามนางสีดาในดงป่าทรมาน หนังสือที่เคยเรียน รามเกียรติ์ที่กล่าวขาน รักแท้ใช่ทนทาน จนพบผ่านกันสมใจ แต่ก่อนนั้นต้นขามดูสวยงามมีใบใหญ่ พระรามพักกลางไพร ใต้ร่มไม้ต้นนั้นเลย สีดาสุดที่รัก นอนหนุนตักจนนั่งเฉย ราตรีจนล่วงเลย เป็นป่าสางสว่างตา รักมากมือลูกผม เห็นนางตรงยิ่งสงสาร เห็นว่านอนนานๆ จะปลุกนางช่างเกรงใจ แสงสอนที่ขึ้นฟ้า บนเมฆามีเมฆไกล เป็นฝนลงทันใด ตกผ่าใบมะขาม เป็นข้าฝุ่นใบขามสูงใหญ่เหลือใบน้อยๆ เดี๋ยวนี้ต่อมา เสื้อบ่ลาอ้ายว่านิทาน เสื้อบ่ลาอ้ายว่านิทาน กับปานองค์รามมักสีดาน้อย ลมหนาวจอยดึกมาสุดคง พี่สิคือผ่านตรงเหมือนนอนได้อิ่มตา นอนนอนนอน น้องเอ๋ยอย่าได้อาวรณ์ อย่าออดอ้อน อย่างอนให้มีปัญหา สู้เถิดน้อง พระพรหมท่านสร้างเรามา ผู้บุญนำพา ชาติหน้าก็ไม่ห่างกัน สวรรค์มันมีในที่ หัวใจคอยเจ้าทั้งคู่ บุญคำบุญสู่บุญบ่ขาดได้ ได้ห่วงแม่นคันได้ฮัก เจ้าเดจังแพงเจ้าหลาย นอนสำบายหลับตาสะนอน อย่ามองหัวใจ หากมีอาย ปาดเนาะ ข่อยออกมาครั้งนี้คือมาคือหล่อคักแท้พะนะ ผู้ใดว่า อันเพิ่นว่าข่อยหล่อคือศรรามเตื้อ บ่แม่น เข้าหน้าข่อยมันคือมอดพุ้นแท้เนาะ แต่ว่าข่อยเป็นนักร้องนี่ ข่อยลำบ่เป็นคือหมู่ มอด บ่แม่นมอด โนตา เดี๋ยวนี้รวยรวยหยังวะ ข่อยกำลังสิสร้างละครตั๊ว รับสมัครดารา โดยเฉพาะผู้หญิงข่อยสิปั้มเอง ผู้ชายข่อยสิปั้น อ้าว พี่น้องอยากเป็นดารา ขอเชิญครับ เชิญ เชิญ สิพาไปเป็นดารามื้อนี้แหละวะ ดังกะดังคักมื้อนี้แหละแม่นวะ ซุ่มผู้ฮ้ายมาหยังน้อบัดนี้เนาะ ขอโทษต่อซุ่มผู้ฮ้าย ไผ โอ้ย ก็ซุ่มเจ้านี่ล่ะ เอามาสร้างกล้าท่วงแท้เจ้านี่ อันแม่นหยังเนี่ย โอ้ย ก็คิ้วละ มาคือดากหมา โอ้ย ท่วงเขามึงมันระยะ อันพวกเจ้ามาหยังเนี่ย อันมาสมัครเป็นดาราครับ โอ้ย อยากหัวให้ปากฉีกไปจนทั้งงอนตอเนี่ยเนาะ โอ้ย อันสิมาสมัครเป็นโตใด เป็นพระเอกกูแล้วเนาะ เป็นพระเอกแล้วเนาะ เอามาหยังหัวนั่น หมาหัวในทีวี โอ้ ตัวมันออกไข่น่ะ ข่อยมีพระเอกแล้ว เกียร์ยังน้อย ขาดเจ้าพ่อ เอาบ่จอย เอาเจ้าพ่อรวยเอา ข่อยสิสร้างหนังสองประเทศ เอ๊ะ แบบใดครับ ระหว่างประเทศจีนกับประเทศเขมร โอ้ เพิ่นนี่หน้าตาคือติงลี่เว้ย ประเทศจีนน่ะ เพิ่นนั่นคือกอดอามี่ เอา บวกกับบักไอ้ยังอาลีเด่นเดียวบัก โอ้ บักนี่วิน ชื่อเชียงบินตำตึกคนว่าครับ จำชื่อมันบ่ได้ เอ้า เช็ดหน้ากล้องจังหน่อย คันค่ามันผ่านข่อยค่อยสิรับเด้อ ระหว่างเจ้าพ่อเขมรกับเจ้าพ่อประเทศจีน ค้าเฮโรอีนนำกัน โกงกันและนัดพบกันที่ประเทศไทย พอลงจากเครื่อง เครื่องบินสิครับ คูปตา ย่างสามขุมเข้าหากันทันที ตาต่อตาจ้องกัน ฟันต่อฟันแยกเขี้ยวเข้าหากันคือหมา มิสเตอร์ติงลี่ ควักบุหรี่ออกมา จุดบุหรี่เข้าไปในปอด แล้วก็พ่นควันสีหน้าด่าทันที มิสเตอร์ติงลี่ เฉาฉี่ หลังเฉิง โป๊ าขี้เดียดแต่บู้เว้ย ภาษาจีน นี่ มิสเตอร์ติงหลี่ เฉาฉี่ หลังเฉิน เปิ้นไปเลยหูฉี่ อัดบุหรี่เข้าไปในปอด พ่นควันใส่หน้าทันที เจ้าพ่อเขมรเชียดจนหน้าแดงหน้าดำ สีหน้าด่าทันที กระเดียง โอ้ย บักปอบ กระพ่อแม่มึงอยู่พุ่นติ อยู่ไสครับ เพีย โอ้ย อยู่นี่วะครับ เอ้า โจ้ย กระเนียง ท่องท่อง อัดบรั่นดีเข้ามาในปอด ด้วยความสะใจ พูดใส่หน้าทันที มึงอย่าหัว มึงอย่าหัว เอาหัวมานี่ เอาไหม เอาไหมบ่ครับ อมบรั่นดีเข้ามาในปาก ด้วยความสะใจ พูดใส่หน้าทันที โอ้ย หัวหน้า โอ้ย เปลี่ยนบทกันเล่นเถอะเว้ย โอ้ย อยากเล่นบทเขมร ว้าย มันพูดน้ำใส่ตาข่อยจนมืนบ่ขึ้นเนี่ย เอา ให้มันเล่นบทเขมร เจ้าพ่อเขมรเชียดจนหน้าแดงหน้าดำ สีหน้าด่า บ่ทันถึงบทพูด เอาใส่ขวดซะก่อน เออ เอามาได้พูดหน้ามันแค่เดียวเนี่ย มันต้องด่าซะก่อน โอ้ ด่าซะก่อน สีหน้าด่าทันที โจ้ย กระเนียง ทอมทอม อัดบรั่นดีเข้ามาในปากด้วยความสะใจหัวเราะ อัดบรั่นดีเข้ามาในปากด้วยความสะใจหัวเราะ ไอ้บักหมา เออ แม่นพากย์แบบหมาตัวเนี่ย เจ้าเล่นบ่เป็น มันก็เลยบ่ได้พูดหน้ามันจักเทื่อแมวเนาะ ข่อยสิสาธิตให้เบิ่ง เอ้า มึงพากย์ ผมพากย์บ่ครับ เออ การเล่นหนังมันต้องมีจังหวะจากคน เอ้า เจ้าพ่อเขมรเชียดหน้าดำหน้าแดง สีหน้าด่าทันที โจ้ย กระเนียง กระทอมทอม หัว อัดบรั่นดีเข้าในปากด้วยความสะใจหัวเราะ ฮึฮึฮึ พูดใส่หน้าทันที เจ้าพ่อเขมรอัดบรั่นดีเข้าในปากด้วยความสะใจหัวเราะ ฮึฮึฮึ พูดใส่หน้าทันที บักจ้อย จ้อย หมาแม่มึง เอามันพากย์แบบหมาตัวนี้ไหม เอา แม่นอยู่ เอามันพากย์กูนะนะ หัวปากกว้างๆ ฮ่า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  ปะทีพากย์ให้มันว่าซั่น หัวอยู่ในใจพุ่น ฮึฮึฮึ เอามานี่ บ่ต้องพากย์อยู่คนทั้งสองคน พี่น้องผู้ฟังเอ๋ย บทนิทานมาถึงบ้านสาวหวานใจลูกยายจร จอมสาวสวยนั้นบ่ค่อยเป็นหนึ่งในหมู่บ้าน ไผก็ย่องคนตาดี ฐานะพ่อปานกลาง แต่เฮ็ดนาคือไทบ้าน โอกาสนี้ทีมงานหนึ่งในสยามขอจูงมือสูงเกียรติของพี่น้องแฟนๆ พบกันในสาวพราวเสน่ห์ขวัญใจประชาชน นิดาวัน เพชรสยาม รับบทเป็นสาวหวานใจด้วยกันนะพี่น้อง